네, 안녕하세요. 부에 관한 모든 지식 부파TV 파로스입니다. 자, 오늘 와주신 모든 분들 너무 감사드리고요. 자, 오늘 제목은 지금이라도 집을 사야 하는 3가지 이유에 대해서 간략하게 그렇지만 중요한 사안이다 보니 말씀드리고 가도록 하겠습니다. 자, 우선 서울 집값 17주 연속으로 오르고 있다. 그리고 매수 심리가 23주째 높아지고 있는 상황입니다. 지금 뭐 행당동 두산 종용 면적 국민 평수가 3개월 만에 5,500만 원 올랐다. 이렇게 얘기도 나오고 서울의 추세적 상승세. 자, 이거가 수도권 전반적으로 확산될 전망이다라고 얘기를 하고 있고요. 자, 그리고 제가 또 강의 시간에도 말씀드렸다시피 막상 우리 그 세입자분께서 자기는 이제 이사를 집을 사서 이사를 가겠다라고 해서 요새 뭐 전세 사기다 뭐다 뭐 이런 거가 좀 우려스러우셨는지 이제 그 계약 만료일이 좀 남아있는 상황에서 이사를 가시겠다라고 말씀을 하셨습니다. 자, 그런데 막상 집을 매매로 이제 구하려고 다니셨는데 막당한 집이 없어서 놀라웠다 이런 얘기를 하셨어요. 자, 근데 이 지금 계약 만료가 다가오시는 분들이 생각보다 많거든요. 그리고 지금 날씨가 더워서 그리고 휴가고 막 이러다 보니까 본격적으로 이제 휴가철이 다가오잖아요. 그러면은 이 휴가 기간 끝나고 나서 집을 보겠다 하시는 분들도 계십니다. 이상하게 진짜 이 날씨가 딱 이렇게 선선해질 쯤 되면 그렇게도 사람들이 집을 보러 다니지 않다가 집을 또 막 보러 다닙니다. 그러면은 지금 가격 상승세를 탄다라고 하는데 가을 되면 이 분위기가 더 달아오를 수도 있겠다 이런 생각이 들었습니다. 전세가도 오르고 그리고 매매가 아파트 매매가도 물론 오르고 있고요. 그리고 지금 빌라하고 연립도 뭐 거래 잘 안 된다고 하는데 실제로는 은근 가격대가 좀 오른 상태에서 거래된 그런 상황이 많다고 합니다. 거래된 것 중에 거래량이 많지는 않지만 빌라하고 연립. 자, 그런데 자, 그 구입하시는 분들을 보니 좀 중국 분들이 좀 많으신 것 같아요. 네, 저희 세입자분도 집을 사시겠다고 하시는 상황이신데 다 이제 현금으로 구입을 하신다고 합니다. 근데 중국 분이십니다. 네, 전에 몇 달 전에 매도한 오피스텔도 중국 분이 구입을 하셨는데 또 살고 계신 분도 중국 분이신데 이제 구입을 그냥 현금으로 구입하신다고 하시는데 중국 분이십니다. 자, 이러다가 중국 분들이 집주인으로 있고 세입자분들이 좀 한국 분으로 계시는 뭐 그런 상황이 좀 많이 생기지 않겠나 뭐 이런 좀 생각도 해봤습니다. 네, 집주인분들이 중국 분들인 경우. 네, 야, 이 몇 년 전, 한 10년 전만 해도 좀 요런 부분은 있었어요. 그러니까 그 세입자분들로 중국 분들을 좀 이렇게 꺼려하시는 분들도 계셨거든요. 그런데 지금은 네, 집주인분들이 중국 분들이 은근 늘어나고 있습니다. 자, 서울 지역의 아파트 매매 수급 지수가 23주 연속 상승했다고 합니다. 7월 셋째 주 15일 기준으로 서울 아파트 매매 수급 지수가 102.8로 전주 102.2보다 0.6포인트 상승했다고 하는데요. 지난 2월 둘째 주부터 반등하기 시작해서 지금 상승세가 이어지고 있다고 합니다. 4개월 전만 해도 집값이 제가 이제 뭐 부동산 가격 다시 오를 겁니다 이렇게 하면은 악플 많이 달리고 웃기는 소리 하지 말라라고 막 이렇게 얘기를 했는데 지금은 어느 정도 진짜 아파트 가격이 오르고 있구나라는 거를 많은 분들이 피부로 느끼고 있는 것 같습니다. 자, 그래서 이러다가 좀
내가 또 전세를 구해서 가는데 집 못 구하는 거 아니냐 하는 그런 걱정이 되시면서 지금이라도 좀 빨리 집을 사야 되지 않겠냐 뭐 요런 생각도 하시는 것 같습니다. 자, 그런데 지금 근데 사도 되나? 근데 막상 또 다녀보면 가격이 훌쩍 넘어 있고, 그리고 거래된 매물이 9억대 이상의 매물이 은근 많아요. 지금 부동산 가격이 오른 이유가 신생아 대출 때문에 지금 부동산 가격이, 아파트 가격이 많이 올랐다라고 얘기를 하시는 분들도 계신데, 어느 기사에서 살펴봤더니 실제로 신생아 대출은 9억 원 이하의 에 한해서만 지금 대출이 가능한데, 그 거래량을 봤더니 그 9억 원 이상의 아파트 거래량이 좀 많았다고 합니다. 그래서 신생아 대출 때문에 때문만이라고 아니라 그것 때문에 집값이 오른다라고 하기에는 좀 어폐가 있다, 이런 말도 하고 있어요. 자, 수도권, 서울과 수도권 아파트 가격 상승에 전국 아파트 가격도 지금 오르고 있다고 합니다. 이 서울하고 수도권 아파트 가격만 오르는 거 아니야 라고 했는데, 그 지방에 있는 아파트 가격은 오르지 않는다, 이런 기사가 좀 간간히 나왔는데요. 지금 이 전국 아파트도 9개월 만에 오름세로 전환했다고 합니다. 물론 모든 도시는 아니에요. 자, 하지만 제가 그 지방에 또 얼마 전에 며칠 전에 또 지방에 있는 집을 또 매도를 했는데요. 막상 또 집 보러 다니면 마땅히 또 살 집이 없다, 그런 얘기를 또 제가 들었거든요. 자, 근데 전국에 아파트 가격도 9개월 만에 오름세로 전환했다라는 이런 기사도 나왔네요. 자, 하지만 또 모든 지역이 오르는 건 아니고요. 서울 지역도 마찬가지입니다. 우선 지금 오르고 있는 지역, 성동구, 송파구, 성북구, 서대문구는 이렇게 올랐다라고 하는데, 자, 도봉구, 강북구, 노원구의 아파트 가격은 여전히 상승세는 타지 못하고 있고요. 자, 하지만 서울 아파트 평균 가격은 지금 오르고 있는 그런 상황입니다. 자, 은평구의 녹본역 2편한 세상 캐슬, 전용 84제곱미터, 17층인데 지난 6일 12억 5천만 원에 거래되며 신고가를 경신했다고 합니다. 은평구, 집이 좀 부족하다라는 말씀을 드렸던 적이 있었는데요. 자, 은평구 가격이 오르고 있습니다. 5월 성사된 직전 거래 11억 7천만 원보다 한 달 사이에 8천만 원이 올랐습니다. 그 1년 연봉이 한 달 만에 이렇게 올랐네요. 그죠? 자, 그래서 지금이라도 집을 사야 하는 세 가지 이유, 이렇게 지금 오르고 있는 요 상황인데 지금이라도 집을 사야 하는 세 가지 이유. 자, 첫 번째, 청약이 지금 줄줄이 취소되고 있습니다. 그리고 두 번째, 급격한 공급에 차질이 있습니다. 이게 공급이 앞으로 그래도 서울에 그 공급이 좀 돼, 이렇게 말씀들을 주시는 분들도 계셨고, 그리고 실제로 하반기에 입주하는 곳도 있고 막 그랬습니다. 그런데 올해는 또 그나마 공급이 되는 부분이 있지만 내년부터는 턱없이 공급이 부족해집니다. 그래서 급격하게 공급에 차질이 이제 생기고요. 그리고 세 번째가 3분기부터 대출 문턱이 더 낮추어진다고 합니다. 대출을 옥죄는 게 아니라 물론 소득 대비 대출에 대한 부분은 좀 옥죄는 감이 있지만 그렇지만 대출 문턱을, 신생아 대출 부분은 문턱을 더 낮춘다고 해요. 그 30대 대상으로. 지금 이렇게 지금 집값이 오르고 그래서 그 신생아 대출 받아갖고 지금 아파트 사는 거 아니야 그랬는데, 그럼 대출을 조금 더 그 부분에 대해서 이제 그만 대출하고 규제를 해야 되는 거 아니야 라고 생각하실 수도 있는데요. 이 반대로 가고 있습니다. 지금 3분기부터 대출 문턱을 더 낮춘다고 합니다. 내용을 조금 더 살펴보도록 하겠습니다. 첫 번째, 자, 사전 청약이 줄줄이 취소되고 있습니다.
자, 지금 당장은 그래, 공급이 좀 부족할 수 있지만, 앞으로 뭐, 공급될 물량 되게 많지 않아? 뭐, 정부에서 23만 가구, 이상의, 아파트를 공급하겠다라고 발표도 했으니까, 내가 그걸 기다리면 되지. 그니까 지금 사면은, 오히려, 가격을 꼭지 잡을 수도 있어. 뭐, 요런 염려를 하실 수도 있는데, 네, 그러는 곳도 있습니다. 네, 지역별로 서울도 아까 보시다시피 지역별로 오르는 곳이 있고 다른 데는 다 올라도 오르지 않는 곳도 있잖아요. 그죠? 네, 그러니까 또 어떤 곳은 꼭지 잡을 수 있으니까 이거는 그냥 전반적으로 그냥 퉁쳐서 얘기를 하는 부분이 있으니까 좀 세밀한 부분은 또 살펴봐야 됩니다. 무조건 다 아무거나로 하시면 안 돼요. 자, 아무튼 그래도 네, 사전 청약이 줄줄이 취소되고 있고요. 그 사전 청약 취소 뭐 5곳인데 1739가구가 그 사전 청약 취소가 됐다고 합니다. 자, 이렇게 뭐 청약이 이제 계속 취소되고 뭐 이러다 보니까 기존 주택을 좀 사야 되는 거 아니냐라는 네, 그런 패닉 바잉이 재현될 수도 있다. 그래서 가격이 급등할 수도 있다. 그건 이런 얘기를 예전엔 몇 달 전만 해도 이런 얘기를 한다는 거는 미친 말이다. 막 이런 이 미친 정망이다. 해서 욕을 얻어먹을 만한 그런 상황이었는데요. 근데 지금은 야 가격이 네 20억 하는 아파트가 30억이 갈 수도 있네. 이런 분위기가 다시 또 재현될 수도 있다는 거예요. 자, 주택 공급 부족, 이 집값 상승을 초래할 수도 있다. 이런 우려로 지금 매수 심리가 되게 높아졌다고 합니다. 자, 하지만 정부는 2029년까지 23만 가구를 공급하려고 계획은 발표는 했습니다. 자, 수도권에서 사전 청약을 받은 민간 분양 아파트가 건설 경기 침체로 줄줄이 사업이 취소되면서, 그러니까 사업이 취소됐다는 거예요. 그러면서 이제 집값을 상승할 자극이 커지고 있고, 그리고 이제 이러다 보니까 뭐 이제 앞으로 공급될 물량이 나오지 않으니까 주택 공급 불안에 우려가 커지면서 자, 요런 상황에서 또 사전 청약 취소가 또 되고 있어요. 그래서 주택 공급 부족 현상을 더 부추길 수도 있다. 그러니까 사전 청약 이제 취소되고 그러면 집을 안 지을 거 아니겠습니까? 자, 그러다 보니까 공급 부족 현상을 더 부추길 수도 있다라고 얘기를 하는데요. 자, 사전 청약 취소로 이 사전 청약이 취소됐으니까 본 청약 시점마저도 지금 지연되고 있답니다. 그래서 청약 당첨자들이 기존 주택을 매수하거나 다른 분양 단지로 선회하면서 집값 상승 요인으로 작용할 수 있다고 합니다. 자, 게다가 주택 공급 부족에 따른 집값 상승의 불안을 느끼는 주택 수요자들의 이른바 패닉 바잉, 공황 구매를 부추길 수도 있다는 지적이다라고 얘기를 하고 있어요. 자, 근데 요런 기사가 좀 집값을 좀 거래를 좀 활성화시키기 위해서 좀 부추기는 기사가 아닌가. 요런 부분도 좀 의심을 해볼 수 있습니다. 자, 근데 그런 부분도 좀 있어요. 근데 이러한 디테일한 대한 얘기를 좀 하려면 제가 예전 영상에 또 왜 이런 현상이 일어나는지에 대해서 설명을 드렸긴 했는데, 자, 아무튼 정부 입장에서는 쪼였다 풀었다 이렇게 해야 되는데, 자, 지금 정부 입장에서는 가장 문제가 되는 거, 우리나라에서 가장 문제가 되는 게 지금 여러 가지 뭐 수출이나 이런 건 괜찮고 막 이러고, 그 다음에 원전 수주까지 해서 지금 되게 괜찮은 그런 상황인데, 우리나라는 지금 PF 문제가 진짜 지금 되게 고질적인 그런 상황이에요. 그래서 이 PF 문제를 해결해야 되는 그런 부분이 있는데, 자, 그래서 좀 분양 시장이 좀 활성화되고 좀 그래야 좀 PF 문제도 좀 해결이 되지 않을까라고 하는데, 사람들이 지금 사전 청약도 취소가 되고, 또 그리고 건설사도 그게 마땅히 또 이렇게 딱히 또 막 지으려고 하는 의지가 안 보이고, 자, 그래서 총체적 난국에 지금 빠져 있는 그런 분위기입니다. 자, 그러다 보니까 본 청약도 지금 지연이 되고 있습니다. 자, 근데 본 청약 보면 LH에 따르면 사전 청약
공공 분양 단지 중 본 청약이 안 된 곳이 82개 단지나 된다고 합니다. 그래서 이게 43,510가구에 달한다고 해요. 자, 이러다 보니까 상기 신도시, 이거 빨리 지어갖고, 상기 신도시까지 짓고 하면은 공급에 문제 없다. 그래서 23만 가구 이상을 공급할 수 있다. 이렇게 하는데, 지금 상기 신도시, 지연 사례가 지금 잇따르고 있다고 합니다. 자, 그래서 남양주 왕숙, 지금 남양주 집값도 오른다, 이런 얘기도 나오고 있는데요. 자, 남양주 왕숙, 지구도 그렇고, 그 다음에 군포, 대암이, 이런 지역들도 이제 2027년 상반기로 연기되기도 하고, 2026년 3월로 연기되기도 하고, 그렇습니다. 자, 근데 여기에 민간 사전 청약을 받고, 현재까지 본 청약을 진행하지 않은 곳이 24곳이나 된다고 합니다. 그래서, 공공 분양단지하고, 그 다음에 민간 사전 청약을 받는 곳까지 합치면 약 5만 5천여 가구가 본 청약이 지연되는 셈이라고 합니다. 자, 그래서 제대로 공급이 이루어지지 않을 그런 가능성이 지금 점점 커지고 있는 거죠. 자, 이러다 보니까 청약 통장이 있어서 뭐하냐, 이런 얘기를 하고 있어요. 그래서 옆집 엄마도 어제 해지했대 하면서, 자, 2년 사이에 148만 명이 이탈을 했다고 합니다. 자, 근데 그 이유를 보니까 사전 청약 이게 보니까 이게 자꾸 바뀐다고 합니다. 정책이 자꾸 바뀌니까, 자, 이거 이제 신뢰할 수 있는가라는 부분에 있어서 뭐가 자꾸 바뀌니까 이 통장을 그냥 들고 있는 것보다 내가 이 분양을 받아야지, 청약해야지 하고서 들고 있었는데, 집도 안 사고 있었는데, 근데 기존 집값은 막 오르고, 내가 청약을 기다리다가 기존 이제 주택을 살 수 있는 기회가 있었는데, 근데 그 두 개 다 이제 기회가 없어져 버리는 그런 상황이 생기다 보니까 청약 통장 필요 없다, 요런 이제 말씀을 하시는 분도 계시고 그렇습니다. 그래서 2년 사이에 148만 명이 이탈을 했다고 하네요. 자, 그런 이제 속사정을 보니 청약 제도가 계속 변경되는 데에도 문제가 있다는 것입니다. 윤석열 정부가 출범한 2022년 5월 이후 청약 제도가 자, 2년 사이에 35차례나 변경됐다고 합니다. 자, 그런데 물론 전 정권에서도 청약 제도가 수십 번 바뀌었다고 합니다. 이명박 정부 때는 47차례, 박근혜 정부 때는 37차례, 그리고 문재인 정부 때는 65차례나 개정이 됐다고 하네요. 자, 이러다 보니까 이렇게 계속 바뀔 거면 이라는 그런 부분 때문에 그때그때 시장 분위기에 따라 이 청약 제도가 자꾸 바뀌니까, 그래서 사람들이 청약 제도에 대해서 신뢰를 좀 잃은 그런 사람들이 좀 많아지고 있다는 겁니다. 자, 그래서 기존 제도를 믿고 자꾸 바뀌는데 기존 제도를 믿고 점수를 쌓아온 사람들만 피해자가 아니냐, 자, 이런 내용도 나오고 있네요. 자, 그래서 아무튼 이제 첫 번째, 자, 청약이 계속 줄줄이 취소가 되고 있고 본 청약도 이제 지연되고 있고 그렇다고 합니다. 자, 그리고 이제 두 번째가 급격한 공급 차질입니다. 자, 정부는 상기 신도시능해서 23만 호 이상을 29년까지 공급하니 공급 문제 좀 부족한 부분이, 그런 부분은 좀 크게 걱정하지 않아도 된다. 앞으로 공급 많이 할 거다. 그리고 또 저렴한 가격으로 할 거다라고 얘기를 하고는 있어요. 자, 그런데 이 말을 이제 믿을 수가 없는 거죠. 상기 신도시, 자, 앞으로 5년 이내에 공급한다라고는 하지만 내년에 겨우 7,900가구를 공급한다고 합니다. 상기 신도시에 겨우 내년에 7,900가구가 나오고요. 자, 이런 상황에서 정부는 계속 공급에 큰 문제 없다라고 하는데, 자, 여기 보면 고분양가 정책도 좀 문제가 있고, 자, 그러다 보니 공사비 부분도 그렇고, 자, 그리고 사업도 계속 지연이 되니까 말은 2009년까지라고 하는데
2029년까지라고 하는데 실제로 정말 입주를 할 수 있겠느냐라는 그런 의문이 드는 거죠. 자, 그러면은 이제 다른 집값들 올라가는 거 그거를 그냥 손가락만 빨면서 지켜보고 있어야 되니 얼마나 분통이 터지겠습니까? 자, 그래서 자, 상기 신도시 23만 채, 자, 5년 내에 분양한다고 합니다. 자, 그래서 집값 불안에 대한 진화를 하겠다라고 지금 안간힘을 쓰고 있다고 하는데 2029년까지 2029년까지 23만 6천 호를 분양을 한다라고 하는데, 자, 그리고 또 내년까지 비아파트 공공 매입인데도 1만 호 뭐 추가해서 한다라고 합니다. 자, 근데 여기 보면 23만 6천 호 중에 상기 신도시 5지구에서 공급될 그 물량을 보니까 7만 7천 호 정도 된다고 합니다. 그리고 수도권 중소 택지 60여 곳에서, 그러니까 택지에서 약간 크고 작은, 크고 작은 아니죠. 선생님, 중소는 크고 작은이 아니라 좀 고만하고 작은 택지에서 60여 곳에서 15만 9천 호를 제공을 하겠다라고 합니다. 분양을 하겠다라고 합니다. 자, 그러니까 상기 신도시에서 7만 7천 호인 거고요. 그러니까 상기 신도시 물량이 23만 6천 호가 아닙니다. 그래서 중소 택지에서 60여 곳인 15만 9천 호, 요게 많아요. 네, 이 택지에서. 자, 근데 하지만 당장 서울과 수도권 주택 가격 상승세, 그리고 또 공급 부족을 또 해결하기에는, 자, 이거 아직 지어지지도 않았고 또 사업이 또 착착 진행되는 감도 없는데, 자, 요걸 해결하기에는 역부족이 아니냐 하고 지금 이제 의심들을 합니다. 자, 제가 한 1년 전에도 그렇고 2년 전에도 그렇고 앞으로 상기 신도시 지어지는 거 쉽지 않다라는 말씀을 여러 번 드렸는데요. 그래도 무슨 우리나라는 또 속도전에 또 일가견이 있으니까 뭐 속도 붙여서 질 수도 있겠죠. 자, 하지만 자, 택지 지정부터 입주까지는 적어도 10년 이상 걸린다는 게 문제고요. 자, 그리고 실제로 올해 2024년 1월에서 5월까지 인허가 물량을 보시면요. 12만 5,974가구로 작년 같은 기간 16만 5,896호보다 24.1% 감소했습니다. 자, 그래서 연간 목표 물량을 달성하려면 올해 말까지 40만 가구 이상 인허가가 이루어져야 하는데 턱도 없이 지금 부족한 거죠. 그쵸? 그래서 인허가 물량도 이렇게 적습니다. 자, 이러한 상황에서 또 문제가 되는 게 있습니다. 지금 사람들이 이제 빌라, 뭐 이제 다세대, 그러니까 연립, 오피스텔 이런 비아파트에 대한 뭐 전세 사기 포비아가 막 번져가지고, 자, 그래서 빌라 기피 현상이 있었단 말이에요. 그래서 이제 신축 빌라, 이 부분에서 신축 빌라를 지어봤자 이제 분양이 잘 안 되고, 그리고 이제 예전에는 이제 빌라 가격이 오르고 전세가가 오르고 막 그럴 때, 자, 요런 이제 기법을 많이 사용한 거예요. 이제 신축 빌라를 짓고, 그러고 나서 이제 이 신축 빌라를 뭐 대출 받고 뭐 이렇게 해서 이렇게 매입을 하려고 하는 그런 사람들이 적으니까 우선 이제 신축 빌라를 이제 전세를 놓는 동시에 매도를 하는 그런 이 동시 진행 방식으로, 약간 전세를 놓고 이거 지금 이 빌라 4억 5천이에요. 여기 이제 전세가 4억 4천 세입자 들어오기로 했어요. 그럼 1,000만 내세요. 그러면 구입하실 수 있습니다. 이런 식으로 해가지고 많이들 분양을 했단 말이에요. 그런데 이 신축 빌라 이렇게 했다가 완전히 날벼락을 맞았죠. 그 사기다. 그래서 이제 크게 이제 문제가 됐습니다. 그리고 물론 또 일부러 또 피해를 보게끔 하는 그런 사람들도 있었고요. 나쁜 사람들도 있었고요. 자, 그러다 보니까 신축 빌라가 이제 이런 사태가 벌어지면서 신축 빌라 공급이 아예 그냥 거의 올스톱. 분양하던 빌라도 분양이 안 되고 그래서 그냥 여전히 막 분양하고 있는 데도 있고 막 그렇습니다. 자, 그런데 신축 빌라, 앞으로 뭐 신축 빌라를 다시 공급시키려고 한다 할지라도 이 신축 빌라를 이제 매입하려고 하는 사람이 좀 떨떠름할 거 아니에요. 이거 매입해서
아니 뭐 월세를 놓기도 뭐하고 뭐 대출도 뭐 그렇고 아니 신축 빌라 분양받아봐서 뭐해? 뭐 요런 느낌이 들잖아요. 그러니까 신축 빌라를 지으려고 하는 그런 이제 빌라를 짓는 업체에서도 아 이거 좀 위험하다. 아 이거 또 사업성이 또 사업을 또 제대로 못해서 내가 쫄딱 망하는 거 아니야 이렇게 해서 신축 빌라를 또 예전만치 그렇게 팍팍 이렇게 지을 수 있는 분위기가 앞으로는 당분간은 쉽지 않을 것 같다. 이런 생각이 들어요. 그러니까 좀 분위기를 좀 펴주고 야 이제 좀 져라. 그러면 우리가 여러 가지 혜택을 줄게. 뭐 이렇게 해서 신축 빌라를 좀 짓게끔 한다 할지라도 야 언제 말 바꿀 수도 있고 언제 세금 또 폭탄을 또 때릴 수도 있고 또 언제 또 막 또 여러 가지 또 제도가 뭐 변경되면서 뭐 그렇게 되면 이 뒷감당을 또 어떻게 할까 이런 생각이 드는 거죠. 수시로 법이 바뀌는데 그거를 갖다가 잘못했다가 그 인생 망칠 수도 있으니까 자 그래서 신축 빌라를 여러 가지 세제 혜택을 또 준다고 한다 할지라도 뭐 취득세를 뭐 완화해준다 또 뭐 양도세 뭐 재산세 뭐 종부세 이런 거를 완화해준다 할지라도 뭐 지금 잠시만 이러고 또 한 1, 2년 가서 또 말 바꿀 수도 있으니까요. 한두 번 당하는 것도 아니고. 자, 그러다 보니까 그런 거가 이제 몇 번 겪고 나서 너무 크게 뒤어가지고 나 신축 빌라 안 지을래 이런 분위기가 있단 말이에요 지금은. 물론 그거를 어떻게 설득해 나갈지 정부가 어떻게 설득해 나갈지는 모르겠지만 자 당분간은 제가 정말 이런 분위기는 정말 그 20년 넘게 이 부동산 시장에 있으면서 이런 분위기 정말 네. 자, 뭐 물론 뭐 옛날에도 신축 빌라 졌다가 그 부동산 가격이 꼭지일 때 그 분양 제대로 안 돼가지고 반토막이 나서 막 줄줄이 경매 넘어오고 막 그런 경우도 있긴 했었습니다. 자, 그런데 이렇게 전국적으로 전방위로 막 완전히 그 신축 빌라 하면은 화들짝 놀라게 이런 이제 분위기가 된 적은 좀 없었던 것 같습니다. 네, 제가 오래 살지 않아서 그런지 모르겠지만 네, 좀 그렇습니다. 자, 그래서 당분간은 신축 빌라 공급이 어렵다. 어렵다. 자, 그리고 또 최근 한 1, 2년 사이에도 공급이 제대로 이루어지지 않았고요. 그리고 앞으로도 그럴 것 같습니다. 자, 그런데 이렇게 원래 1월에서 5월까지 전국 비아파트 인허가 건수가 약 1만 5천 호. 전국 비아파트 인허가 건수가 1만 5천 호랍니다. 이게 한 지역도 아니고요, 여러분. 전국입니다, 전국. 전국 비아파트 인허가 건수가 1만 5천 호라고 합니다. 자, 그래서 지난해 같은 기간과 비교하면 36% 네, 감소했다고 합니다. 자, 그래서 작년에도 뭐 많이 줄어들었고요. 그리고 줄어든 상태에서 또 36% 감소한 겁니다. 자, 그래서 신뢰를 잃은 빌라 건설 시장인데 이거 어떡할란지 모르겠습니다. 자, 전국 아파트 입주 추정 물량은 원래 33만 가구, 전국입니다. 지금 말씀드리는 건 전국이고. 자, 그런데 원래는 그래도 물량이 좀 있다고 말씀드렸어요. 하반기에 좀 입주하는 곳도 있고 그랬다고 말씀드렸는데 원래 33만 가구. 자, 근데 이런 상황에서도 이제 수도권은 상승세를 타기 시작했고요. 그리고 전국 그 아파트 가격도 이렇게 떨어지다가 다시 지금 상승세로 지금 전환하고 있는 곳이 늘고 있습니다. 자, 근데 내년에는 24만 가구로 줄어들고요. 그리고 2026년에는 전국 아파트 입주 추정 물량이 13만 가구로 대폭 감소한다고 합니다. 자, 이런 상황에서 지금 기준금리가 좀 인하될 가능성이 커지고 있어요. 지금 대선도 다가오고 막 이러는데 미국 대선이 그 오기 전에 그 미국에서 미국 연준에서 금리를 인하를 하지 않겠는가라는 그런 부분도 있었는데 그럼 여차하면 또 금리 인하하고 그러면 또 물가 또 상승 부분이나 이런 부분이 있으면 또 서민들이 힘들어지니까 그래서 선거가 끝나고 나서 금리 인하를 할 수도 있다 이런 분위기가 돼버린 거예요. 자, 그래서 지금 미 대선이 끝나는 그런 시점부터는 기준금리가 인하될 수도 있습니다.
자, 그런 상황에서 전세 수요는 더 늘어날 것이고, 그리고 내년 경기도 입주 물량이 5만 가구입니다. 그래서 올해 10만 가구에 비해서 절반 수준으로 감소한다는 점도 서울을 포함해서 수도권 전세값을 자극하는 불안 요소가 될 수 있다고 합니다. 그래서 사람들이 그냥 넋놓고 있었단 말이에요. 근데 막상 특히나 아파트 전세를 구하려고 하니까 전세 가격이 막 2억, 3억씩 막 올라 있는 곳도 있고 막 그렇습니다. 자, 그래서 전세가 이렇게 오르니 그 전세 가격 올려주느니 내가 집을 사겠다라고 했는데 집값도 생각보다 만만치 않게 떨어졌어야 좀 싼 느낌이 드는데 떨어지지 않은 상태에서 살짝만 올라도 느낌이 좀 비싸게 느껴지거든요. 집값 왜 이래? 이런 느낌이 드는 거죠. 자, 그래서 이때 공급, 앞으로 문제가 큽니다. 집을 안 지었으니까 더 심각한 거예요. 자, 앞으로 줄줄이 입주 물량이 대기입니다. 이러면 모를까. 와, 서울 수도권 그리고 또 전국적으로 또 입주 물량이 급격하게 감소하고요. 그리고 건설사도 지금 상태로는 건설을 적극적으로 할 분위기도 지금은 아직은 아닌 상황이에요. 자, 그런 상황에서 지금 공급은 부족한데 또 3분기부터 대출 무턱이 더 낮춰진다고 합니다. 주택담보대출, 특히 뭐가 지금 이제 인기를 끄냐면 신생아 대출 1%대 대출, 주담대 1%대 신생아 대출이 그 부분이 있는데 요 대출을 받을 수 있는 좀 비율을 좀 더 낮추려고 하나 봐요. 요 부분에서 자격이 되는 부분을 더 완화를 좀 하려고 한다고 합니다. 원래 3분기부터. 자, 근데 우선은 9월 예정된 스트레스 DSR은 즉 소득 대비 대출을 어느 정도 받을 수 있는 부분은 이거는 이제 2단계는 9월 달부터 예정대로 진행은 한다고 합니다. 이러면은 대출을 적게 받게 되고 대출 받는 사람들이 줄어드는 거 아니냐 그러는데, 자, 요것만 봐선 그렇지만 신생아 대출 받을 수 있는 자격 요건을 더 그 문턱을 낮춘다는 얘기예요. 네, 자, 그래서 이건 또 이게 반대로 가냐, 이상하다, 이렇게 되는 거고요. 자, 그리고 또 부동산 관계 장관회에서 부동산 대책을 발표한 부분을 보면 아까 말씀드린 대로 2029년까지 상기 신도시 중심 23만 6천 호는 분양을 한다 하고, 자, 그리고 올해 하반기에 그린벨트 해제한다고 합니다. 네, 눈에 띄는 곳은 대곡, 그린벨트 해제한다는 거. 예전에 제가 대곡역 근처 그린벨트 저거 해제될 거야 이런 말씀을 드린 적이 있는데 어떤 분이 웃기는 소리 하고 있네 그랬거든요. 네, 근데 그린벨트 해제로 수도권 신규 택지 2만 호를 공급할 예정이라고 합니다. 자, 그리고 또 비아파트 매입 임대를 그러니까 다세대 빌라 오피스텔 이런 거를 내년까지 12만 호에서 13만 호로 증가해서 매입을 한다고 합니다. 그렇게 해서 임대를 놓을 거라 그래요. 근데 요게 보니까 경매로 나온 거, 전세 사기 당하신 분들 이런 거, 그렇습니다. 네, 모기가 하나 날아다녔습니다. 모기 컸어요. 네, 여러분들 요즘 모기가 극성을 하니까 모기 조심하시기 바랍니다. 자, 그리고 무주택으로 인정되는 소형주택 범위도 확대해서 할 예정이라고 하네요. 그래서 그러니까 소형주택을 갖고 있는 거에서 소형주택 갖고 있어도 무주택자로 이건 인정해주겠다라는 범위를 확대해주겠다고 합니다. 그래서 이 부분이 확정적으로 나오면 요것도 중요한 부분이니까 그러면은 소형주택을 많이 매입하게 될 것 같거든요. 내 소형주택 갖고 있어도 무주택자로 인정을 받게 되니까. 자, 그래서 요것도 좀 눈여겨보시면 좋을 것 같고요. 자, 그래서 추가 주택 공급 확대 방안은 8월 중에 발표를 한다고 합니다. 자, 그래서 억박자의 대출 금리는 또 역주행. 그래서 자, 은행 배만 불리나 요런 또 기사가 나왔는데, 자, 보면 가계대출 고비가 풀린 데에는 오락가락하는 정부 정책도 큰 몫을 한다고 합니다.
최저금리가 연 1%대에 불과한 신생아 특례 대출에 30대 무주택자들이 몰리는데 정부는 3분기부터 대출 문턱을 더 낮추기로 했다고 합니다. 그래서 저금리 정책 금융 상품인 디딤돌 버팀목 대출은 3반기 금융권 주담대 증가의 76%를 차지했다고 합니다. 자, 대출 한도를 조이는 청부채 원리금 상환 비율 DSR 규제 또한 이달부터 시행하기로 했다가 갑자기 2달 연기하며 막차를 타려는 대출 수요를 부추겼다라고 합니다. 자, 이러니 자, 이거 대출을 또 느슨하게 해줄 때 좀 이럴 때 언제 또 대출 규제 뭐 신생아 대출도 그렇고 지금 문턱을 낮춘다라고 하는데 좀 이런 느낌이 들잖아요. 아, 지금 우리나라 가계부채가 너무 많고 우리나라 뭐 PF부터 시작해서 여러 가지 뭐 소상공인 대출부터 시작해서 많은 부채가 지금 지고 있는 상황인데 근데 무주택자들한테 이렇게 대출을 좀 저리로 해주는 부분을 언제 또 스톱할 수도 있다 이런 느낌이 들잖아요. 그러니까 또 마음이 또 급해질 수도 있겠다 이런 생각이 들어요. 자, 그러면은 사람들이 뭐 휴가도 가고 그러기도 하지만 집을 살 사람들은 지금 좀 발빠르게 움직이려고 하시는 그런 분들이 점차 더 늘어날 것으로 보입니다. 자, 이러한 상황에서 자, 집을 지금 사야 되냐라고 했을 때 지금 방향은 좀 틀어진 것 같고요. 그리고 틀어지기 전에 방향이 이렇게 틀어질 것 같습니다 라고 얘기를 할 때 전 욕을 바가지로 많이 얻어먹었는데 지금 이제 방향은 확실히 틀어진 것 같습니다. 네, 상승세를 타러 가는구나. 그리고 역시나 그렇게 뭐 공급이 부족할 거라는 부분에서 우리나라 인구가 줄고 아이를 낳지 않는데 공급이 부족하다는 게 말이 돼 이런 또 의문을 많이 제기하고 막 그랬었는데 그 이야기는 지금 좀 쏙 들어간 그런 상황입니다. 자, 그리고 또 한 가지 아까 제가 말씀드리면서 중국 분들이 이미 뭐 작년 특히 작년에 우리나라 그 주택을 좀 한국 사람들은 뭐 우리나라 인구 줄고 아이 안 놓고 한다고 하니까 집을 안 사고 있는데 중국 사람들은 열심히 집을 산다고 했었잖아요. 자, 그런데 이것도 조금 작용하지 않을까 싶어요. 지금 중국에선 물난리로 뭐 대단히 그 난리도 아니라고 합니다. 그래서 제가 언뜻 이제 그 봤을 때 지금 공개적으로는 얘기가 나오고 있지 않지만 거의 이재민이 60만이 넘는다고 합니다. 요번 장마로 지금 중국에 막 물난리가 나서 그래서 이재민이 60만 명 이상이 지금 났다고 해요. 자, 그런 분위기고 그리고 뭐 트럼프가 또 다시 또 대통령이 되었을 때 그랬을 때 또 중국 대리가 또 심화되고 그렇다 그러면은 중국 사람들이 이 좀 이런 상황이면 내가 좀 다른 나라에 가서 좀 돈을 벌고 또 좀 편하게 살 수 있는 그리고 집값 상승세도 또 탈 수 있는 곳 그런 곳으로 좀 나오려고 하는 그런 사람들의 또 인구가 좀 있을 것 같거든요. 조금 더 많이. 예. 그러면은 가장 가까운 나라 이면서 그리고 또 우리나라 사람들은 잘 일하려고 하지 않는 분야에서 또 많이 그 일자리 그 수요가 많은 그런 곳에 일자리도 얻어서 뭐 일도 할 수도 있고 그리고 사업도 할 수 있고 자 그러다 보니까 일석이조로 일도 하고 돈도 벌고 집값도 오르는 거 그런 이제 일석이조로 챙길 수 있는 한국으로 또 오는 그런 중국 사람들이 더 늘어날 것으로 보입니다. 지금 뭐 캐나다나 그리고 뭐 다른 여타 나라는 중국 사람들이 와서 자꾸 집값을 올리니까 그 중국 사람들한테 집을 그 좀 팔려고 하지 않는 그런 분위기도 생기고 그러는데요. 뭐 우리나라 네, 우리나라는 뭐 네. 자, 그렇습니다. 네. 뭐 그 인력이 너무나도 부족하다 보니까 중국 사람들이 와서 일하는 부분이 좀 그런 부분을 좀 규제하기가 쉽지 않은 그런 한국의 상황이다 보니까
좀 여러 가지 좀 생각이 드는 그런 부분인 것 같습니다. 자, 이러다가 우리 한국 사람들은 새 살고 중국 사람들이 죄다 집주인인 그런 상황이 되는 건 아닌가. 최악의 상황을 한번 상상을 해보면서 그런 일은 없었으면 좋겠다 이런 생각이 들었습니다. 자, 오늘 이렇게 지금이라도 집을 사야 하는 3가지 이유에 대해서 살펴봤고요. 자, 그리고 눈에 띄는 거 지금 내년부터는 중국도 공급이 많이 준다. 물론 몇 군데는 입주 물량이 이렇게 많아지는 곳도 있습니다. 자, 근데 대출금리도 내리고 또 규제도 완화하고 그러면은 어쩔 수 없이 또 부동산 가격 상승세를 또 타는 그런 지역들이 수도권만 아니고 아닌 다른 여타 지방들도 생겨날 것으로 보입니다. 자, 그러면은 오늘은 여기까지 하고요. 다음 시간에는 60대인 사람들이 이 수도권에서 가장 이사를 가고 싶어 하는 곳 중에 하나인 곳을 말씀드리도록 하겠습니다. 자, 그러면 그 지역은 어딘가? 내가 60대라면 내가 알짜로 집 하나를 사두려고 한다면 어디를 사두면 좋을까? 실제로 좀 부동산에 좀 연륜이 있고 그러신 분들은 여기에 아파트를 구입해두더라. 그 60대에게 인기 있는 지역에 대해서 설명을 드리도록 하겠습니다. 자, 오늘 와주신 모든 분들 너무 감사드리고요. 자, 분위기가 점차 달라지고 있는 이 한가운데에서 아무쪼록 여러분들 항상 성투하시길 기원드리고 더운 날씨에 건강 조심하시고 다음 주는 제가 또 주말에 더 바빠가지고 다음 주에는 방송을 못할 수도 있습니다. 자, 그래서 다다음 주에 뵙도록 하겠습니다. 자, 그러면은 오늘 와주신 모든 분들 감사드리고 와주신 모든 분들 너무 감사드리고 다음 부에 관한 모든 지식 부파TV에서 만나 뵙도록 하겠습니다. 감사합니다. 안녕히 가십시오.